ဒီနေ့ကကြတော့အချမ်းဗဟန်းမြို့နယ်ရွှေကုန်းထဲမှာရှိတဲ့ဆွေတော်မြို့တော်ပင်ကြိုင်စီသွားမှာဖြစ်ပါတယ်ဗဟန်းမြို့နယ်ဆိုရင်အရင်တုန်းကဆိုရင်အခုလိုဒီလိုပုံစံမျိုးမဟုတ်သေးဘူးကိုလိုနီခေတ်အစောပိုင်းကာလာတည်းဒီဗဟန်းမြို့နယ်ကြီးကဆိုရင်ဒါချုံနယ်တွေတပင်တွေနဲ့ပေါ့နော်ဒီဖုံးအုပ်နေပြီးတော့တောရိုင်းတလေးဆန်တွေကျင်လည်ကြစားခဲ့တဲ့နေရာဖြစ်တယ် ยาวไปยาวไปดีค่ะยาวไปยาวไปดีชั้นตัวเมย์สุยรอมิวรอตินจ้าจ้าง้าแท้จีพยาวินเนี่ยมาชื่อเลยป่ะเนาะอาจารย์เราเองก็ง้าแท้จีพยาวินเว้ยตรงข้างมาเนี่ยมามาดีบักก็ไปเส้นแล้วป่ะพอถ้าเรางาแท้จีพยาวินดีง้าแท้จีพยาวินเนี่ยมาส่วนเช่นลีลาชนะเนี่ยอาจารย์เราสุยรอมิวรอตินจ้าผิดแต่ดีสุยรอมิวรอตินจ้ามาส่วนกงปังคิดน้ำมันเป็นยันตบ้าผิดแต่ ဒါမင်းတုံးမင်းပေါ့เนาะသူရဲ့တမီတော်ရဲ့အုတ်ကူရှိတယ်နောက်ပြီးတော့မင်းတုံးမင်းရဲ့ညီတော်ဖြစ်တဲ့အင်ရှက်ဆန်ကနောင်မင်းရဲ့သားတော်သူတို့အုတ်ကူတွေရှိတယ်ဒါအပြင်မင်းတုံးမင်းရဲ့တခြားဆွေတော်မျိုးတော်တွေရဲ့အုတ်ကူတွေလည်းရှိသေးတယ်ပေါ့เนาะချမ်းတို့အခုအဲ့ဒါကိုသွားပြီးတော့လေ့လာမှာဖြစ်ပါတယ်အချမ်းတရားတလောက်ဆိုရင်စလေဦးပုံညာဟာဗဟန်းမြို့နယ်နဲ့ပတ်သက်ပြီးတော့ဗဟန်
ဆိုတော့မြို့တော်တင်ချိုင်ဘက်ကိုအရင်သွားမှဖြစ်ပါတယ်အခုဆိုတော့မြို့တော်တင်ချိုင်ကဘယ်လိုဖြစ်နေမလဲတော့ချမ်းမသိဘူးအဲကြားတာတော့အဲ့မှာအရင်က20လေးက30ကျော်ကျော်လောက်ရှိတော့တည်းအဲ့တော့ချက်လို့သွားပြောကြည့်ကြည့်လိုက်မယ်နော် ဟုတ်ကဲ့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 ဟုတ်
ဒီဟာကြတော့ငါးထပ်ကြီးဖရာတစားမော်နော်ကန်းနာဂူရီတိုက်လို့ခေါ်မယ်ငါးထပ်ကြီးဖရာရဲ့ကန်းနာဂူရီတိုက်ပါဒီအခုမြင်နေရတာကတော့ဒီရင်ညာဘက်ကိုချိုးမယ်ဒါမယ်လိုက်ခဲ့ပါ Let's go. How do you come in today? Man, I'm manning it in our lady. Molly. So, you're not thinking I hope I go to our line. How do you know? So, you're not thinking I go to our land jam, mama, but she did have enough. Oh, Langaro. Oh, my labor, tippingly. One of the now winter, my pony jump daily, miaro, tippingly, miare. ลาเลลุยတော့တိတ်မရှိဘူးဗောနော်ဒီဆောင်းနန်းသားအဆနာလောက်ရောက်ပြီဆိုရင်ဖက်နှက်ပြန်ချွတ်ရမယ်ဗောနော်ဒီနားမှာစိုက်မုတ်တစ်ခုထားထားတယ်ဖက်နှက်ချွတ်ပါတဲ့ဆိုတော့ကျွန်တော်တွေဖက်နှက်ချွတ်ပြီးတော့သွားမယ်နီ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 လာလာအော်ဒီကလေးလေးရလာတယ်ဒီကလေးလေးရလာအိုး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  ဒီမှာအုတ်ကူတယ်ဗောနော်ဟဲအကြောင်းမလိုက်ရဘူးလေပပီရအကြောင်းလိုက်လိုက်အဲဒီမှာကကြတော့ညောင်အုတ်ထိတ်တင်ဆိုးလဲမင်းတုံးမင်းရဲ့မြေမြေတော်ရယ်ဗောနော်လူစခုနှစ်နေဆိုငေရပါပဲညောင်အုတ်မင်းသမီးထိတ်တင်ချိုးလဲမြေတော်အင်းရှေ့မင်းရဲ့မြေတော်ဆိုတော့ကနောင်မင်းပေါ့ကနောင်မင်းရဲ့မြေတော်လဲမောင်မောင်ထိတ်တင်လဲ ဆိုဟိုဘက်မှာလည်းရှိသေးတယ်။အော်ဆရာဆိုင်ဆရာဆိုင်ကြားဘူးတယ်။ဒီမှာလည်းဟိုကမြေးပဲဗောနော်။ပင်စမတင်ကယနာတင်ဆိုတာကမင်းတို့မင်္ဂလာကြီးကိုပြောတာ။သူရဲ့မြေးတော်လေ။ပင်လည်းထိတ်ခေါင်တင်ကလေးလေ။အော်ဟိုမှာမင်းတို့မင်းရဲ့သမီးတော်ဆိုတာ။မင်းတာထိတ်ခေါင်တင်လေ။
เออยังน้ำมันแค่นั้นส่วนเองเป็นยังไงตมีเรื่อยตมีรอเรื่อยก็ขอร้านน้ำแม่ปงจะมีเรื่อยเชียบบ่นอุ้มมามีพิยาข้างอีกอย่างมวยร้านส่วนเองสูพิยาลูกขอเรื่อยบ่นอ่ะไอ้สูพิยากูว่ากูมาดูโลกาที่เงาส่วนเองสูพิยาเงาอันแรกส่วนสูพิยาเลยสูพิยาจีอารมณ์มีข้อจ่าเรื่อยบ่นอ่ะไอ้อารมณ์มีเบมีพิยาข้างอีกมาหัวบ้านอ่ะช้ามีพิยาเรื่อยก็มวยเลยตมีเรื่อยกูจ่าเราไทยข้างเต็งลูกขอเรื่อยกูเช้าหน้ามามีอะไรอุกว่าจ่าเราดาม
มินมินเลยเอาไปลูกคอยได้เลยสวยตัวเราเอาไปใส่เลยมิวน่ะแม่กูเช่นมาตัดไปแล้วขอจ้าบอกมาเม็ดตัดไทยข่างเดียวกันนี้ไทยข่างเดียวเนาะอารมณ์มิวบอกถ้ากันนี้มิวกูใส่ยังกันนี้ไทยข่างเดียวมิน่ามิวกูใส่ยังเม็ดตัดไทยข่างเดียวอารมณ์มิวขอจ้าบอกเนาะแล้วตัดต่อตียาเนี่ยตรงเนี่ยสอดตัวตัวเลี้ยวตัวตัวเลี้ยวจ้าเนี่ยขยันเนาะที่บ้านมาจ้าฉันมีอะไรมินโดมินเย่หนีรอเอเชียสักกันเอาเมย์ตาโรเลี้ยงเม่เมน่าเย่โอ้กูบอก
ตาเย็นนาราคิงคิงจีตาเย็นนาราคิงคิงจีอ่ะโอ้กูบอกเนาะเย็นนาราคิงคิงจีจะเอาชั้นลงเย็นวัตถุเลยเดี๋ยวมาพาเย็นนาราคิงคิงจีมาห่อกูเนาะแต่ก็จะแก่เปลี่ยนมาชีเดียเย็นนาราคิงคิงจีวัตถุเลยเย็นนาราคิงคิงจีอาจจะเอาตาใส่กู้ยังไปเอาเย็นทาราพี่เด้อแล้วก็เราเนี่ยเนี่ยตายไหมพนันมือซีโร่เรามีเอาดีน่าเลยอ่ะเหรอ ที่มาก้าจ้ารอแต่เมื่อได้เข้าเดนเมนมีเอ่ยปงดูบ่เนาะปัจจีที่บ้านมาก้าจ้ารอท้ายอยู่ที่อาเปียนเมียรอเลยตุลามีพิอาเว่กูมาเทวีพวยขันคนในวัดไต่ซามีพิอาจีเลยแต่เมนโนเมียมีพิอาแต่ท้ายอยู่ที่อาเปียนเมียรอ เมียต่อสัตว์ได้บ่อ๋อมาเมียคลื่นเลยเลยไอ้ไงนี่ล่ะล่ะสาตัวอันนี้ก็ลมยาววะเนาะตัวเลยอันนั้นเนี่ยรู้ความเลยแล้วมีเอาสวยได้ไก่ได้ชีได้ได้บ่เนาะอาจารย์ไม่รู้อันนี้ก็ดอกหวานเพลินลมยาวที่อวยาไปบ่นั่นคือหลานล่ะไปบ่มาไงใช่เด็กเป็นมามาคงเป้าบีเอามันเนี่ย มาเนี่ยคู่สวยรอมิวรอติดใจกูเลยลีลาบีรอบีสุรอแอนชานูรีตอกูเลยปลาไหลจังได้กูตัวไหมวะเนาะที่น้ำมาตอกูเลยปลาไหลจังได้กูคุ้มชีเลยอันนี้จังได้ก็สุดเนี่ยเดียวจอดตัดตั้งชีวิตลุติยาเลยวะเนาะส่วนไหนล่ะก็ดีมาโมเรนยามานังมาโมเรนวะเนาะอยากได้รู้ว่าเราเปลี่ยวมาสวยโอ้โอ้จีเนี่ยโมว่าจอยเนี่ยตายอยู่เลยผู้เล่นชีวิตโมเลยโอ้บีอ่ะ ปูเลยปูสัตว์ใส่ยาดิอุดรบ่อ่ะนี่มาสังอะไรด้วยเนอะสังอะไรอ่ะนานแล้วนานเลยที่ไปถึงมาที่ไปมาเกาหลีเลยไม่หนาวเลยเชียงน่าชูลำดิ งั้นนั่นเฉยเลยยังไม่ใช่แบบนั้นก็ได้ก็ได้แต่งานนั่นเฉยสารกล้องเนี่ยสลีเข้ามางานนั่นเฉยจุยังก็สอบแต่กัดวะถ้าตกูเลยปีอาจจะเจ้าได้จีบ้าไอ้ขยันดูรอยยิ้มถ้าก็ดูรอยถ้า ตอนนั้นท่านยังน่าดีเท่าแต่เขาเองจีบูเลยแต่มาบุกได้อยู่บัวรอเลยสิเลยดีเจ้าได้ยาสูนี่แต่ยาจอดตัดแต่งชิ้นเลยบีบอเนาะชั้นที่ตลาดเอเยนว่าส่วนใหญ่ดีมายกชิ้นเลยบาร์เลยลายใจเลยรู้ดีเลยบอเนาะคืออาเปียมาโมเลยตายอยู่อ่ะเนี่ยบอเนาะอาจารย์ฉันก็คือดีมา พี่อาเล่ดูสุดเลยเนาะนักเรียนพี่อาบอกพี่อาเล่ดูสุดเลยไอ้หมาวันนี้มือโคนเนี่ยพี่ป้าเลยอาทิตย์ก่อนอ่ะกูดีมามือโคนเนี่ยเลยอันนี้ท้าบอกเนาะมือว่าอยู่อันเนี่ยเลี้ยบ้าป้าเราสู้เลยใช่ไหมดีมาขนาดน้าไปอยู่ในเนี่ยเลยพี่ว่าเราจะงาถ้าจีพี่อาบอกแบบว่าเนาะงาถ้าจีพี่อาพี่เองงาถ้าจีพี่อาดูดังแค่เลยลูกเชียนมีบ้าเลยดูดังแค่เลยตั้งแต่ยาเจ้าไอ้เราตัวจีไหม
ပြီးတော့ရင်တော့ကျွန်တော်6ဖက်ကြီးဖျားသွားပြီးတော့လေ့လာမှာဖြစ်ပါတယ်အဲငါးဖက်ကြီးဖျားကြတော့1900ခုနှစ်တုန်းကဥဖိုးအောင်နဲ့တော့စင်ရင်တို့ဇနီးမောင်နှံကလှူဒန်းခဲ့တာလို့သိရတယ် ကျမ်းတော့မှာအခုမြင်နေရတာတိုင်တရာចောင်းတိုက်ကြီးပေါ့เนาะဒီចောင်းတိုက်ကြီးကိုကြာတော့1889ခုနှစ်တုန်းကငါးထက်ကြီးဖះဒါရကဖြစ်တဲ့ဥဖိုးအောင်ရဲ့မိဘတွေဖြစ်တဲ့ဥဖေကြီးနဲ့တုံးခင်တို့ကလည်းလှူဒန်းခဲ့တာလို့သိရတယ်အဲဒီចောင်းတိုက်ရဲ့အောက်မှာအုတ်တိုင်ပေါင်း100နီးနီးပါလောက်ရှိတယ်ပေါ့เนาะအားចောင်းတို့ဒီចောင်းကိုတိုင်တရာចောင်းတိုက်လို့ခေါ်ကြတယ် ตัวน้องคันหาหาโอ้อะคู่มาเปลี่ยนပြီးတော့ဟိုလောက်တာယူလာတာโอ้လည်းခံထားပြီးတော့တို့လားအေးအေးဟုတ်တယ်ဟိုခံနေခံနေခံနေခံခံနေခံနေနုနုလို့ဆောက်ချင်တယ်ဘယ်လိုလဲပြန်ကြရတယ်အဲ့အရင်ရင်းနေတူတယ်ဆက်မပြန်ကြရလုံးရအဲ့ငါတို့ခေါင်းပေါ်လဲကြည့်အောင်တော့ထမ်းပင် งาอุ้ยไก่พี่รอดิบ้านนี่มันมากดีแล้วเก๋อืมนี่มั้ยเออนี่ก็จะกุ๊กซะมาตะค้ามันไม่มีบูดีล่ะไอ้คันดียานี่ก็ท้ายอยู่ล่ะเลยมันรู้กันก้าวล่ะดีล่ะ อืมอะหลุเมียวฉีพี่แล้วเอาก็ไม่ไปตวยลองเล็กๆฉะอ่ะอูลีเลยไปย้ายฉะเนี่ยใช่มั้ยดิสีหาลงอะลองเมียนแล้วเลยตัวหลูอ่างเปี่ยวไว้อูลีไว้ว้าอะเป็งก็เลยละละซะๆกูล่ะ ตะเข้าตะเข้าตัดอยู่ดิละบะยะเนาะเน้ทัวร์เลยป่ะเน้ทัวร์เหรอครับอ๋อถ้าก็คุยได้เบเกเรียเอาหลอกท่าอ่ะล่ะเลยไอ้หลูไม่ได้อ่ะไม่กระเดะอ่ะมะเนี่ยไม่กระเดะอ่ะครับดิว้าตลอดมันลอยล่ะเว้ยไอ้หลูท้ายเสื้อๆตะบะเล็งอ่ะบะลาหลอกชื่อตะเล็งไงอ่ะท่องอ่ะหรอเนาะตันอ่ะล่ะแต่แค่ท้ายเสื้อๆอ๋อเหมี่ยวเลยอูท่าเนี่ยเอาจริงป่ะไม่ได้เต็มอ่ะครับดิ ว่ามวยไล่ตาอะคู่เจ๋งๆอเปญอะไรกูล่ะละละซะๆนมัสกับยาเลยซะเชดเอาเราฉันโพนัดอ่ะเองกับยาเลยไปเลยวะเนาะสวัสดีชอบแท้จีพี่อ่ะอลุษิญสาโปดาแหละสาโปดาวะเนาะทองโกยาคนเนี่ยกะหลุดันแค่ล่ะเอ้ามาจองเลยสิตอยังพาลงอย่าหรอมี มีอะไรมาเซ็นอะไรด้วยล่ะมาเซ็นเอาเลยไอ้กูขอว่าไล่ฉันนะตนาไล่ด่ายังไง